ตอนนี้ ศาลาพักทั่วเชียงดาวเลยเด้อ เราไปเขื่อนไฟฟ้า หนทางลงเขื่อนไฟฟ้า ไปเล่นเขื่อนวะนี่ เขื่อนห้วยลำพัน เช็คอินครับ พอแล้วก็พักชดเชย ห้วยลำ เวลาพัก เวลาพักโทรหาเชียงดาวเลยเด้อ เวลาพักเด้อ โทรพักเชียงดาวเด้อ เวลาพัก เวลาพัก ธรรมศาสตร์ห้วยลำพัน บ้านเฮาบ่คือบ้านเจ้าได้บ่ บ้านเฮา ธรรมศาสตร์งามๆ ภูผา ป่าไม้เขียว เขื่อน พุ้นเด้อ คลื่นน้ำ น้ำน้อยๆ พุ้น ยังบ่เห็นไกลปานใดสินี่ ทางลงได้นี่ พุ้นเขื่อนน้ำอยู่เทิงพุ้น เขื่อนไฟฟ้า ทางนี้แหละมันธรรมศาสตร์ ธรรมศาสตร์ บ้านนอก ก็ธรรมศาสตร์เสียแล้ว ป่าไม้ นี่เป็นหน่อไม้ หน่อไม้ไร่นี่ นี่เนาะ กินยากเด้ จะได้นอนได้ มันจะได้ไล่ไป อันนี้ครอบครัวเขื่อนไฟฟ้า มาตัด การเขื่อนไฟฟ้า เขื่อนไฟฟ้าห้วยลำพันใหญ่ อันนี้ ข้ามด่วน ข้ามบ้าน โอ้ ข้ามไปมา ยังบ่ทันได้เป็นบ้านบ่เนี่ย เห็นเขาขายเนาะ ดอกยาน ยาน ว่าไปเบิ่ง ไปเบิ่งกันนะ คนรวยเป็นอันดับสองของประเทศลาว ห้องจากป่าท้องวิน ป่าท้องวินมีเกาะ อันนี้ก็มีเกาะส่วนตัวเหมือนกัน เขาก็จอดใส่ไว้นี่ ไป เอ๊ะ เดี๋ยวซ้ายนี่แหละ จอดพี่เลย เดี๋ยวนี้เนาะ เดี๋ยวเขาซ้าย จอดไว้นี่ เออ จอดก่อน เขาจอดอยู่ไหนก็ได้ ลงก่อน ลงก่อน ลง กระบูจะเข้า เอาจอดรถเลยเด้อ ได้ อันนี้ก็ทางเข้าห้องนั่น เออ ห้องการเขื่อนไฟฟ้าหนึ่ง โอ้ จังใดพ่อใหญ่ งามพอกัน อยู่ดีมีแฮงอยู่บ่ โอเค ดนๆ จึงมาพ้อกันเทื่อนึง ได้เลย อันนี้ก็ทางพ่อใหญ่เพิ่น รักษาเขื่อนไฟฟ้า อยู่ในป้อมนี่แหละ เพิ่นก็ได้รักษาความปลอดภัย บ้านสะทั่วเอาในตัวนี้ โดย โอ้ เอาดีละ ดีละ พ่อใหญ่อยู่นี่แหละ อันนี้ก็ห้วยลำพัน ห้วยลำพัน ครัวห้วยลำพัน อันนี้ห้วยลำพันหนึ่งวะนี่ ห้วยลำพันใหญ่บ่นี่ โอ้ อันนี้ก็สิหักแล้วนี่ ห้วยลำพัน ธรรมศาสตร์งาม ไปไสน้อบัดนี้ ดอกจาน สีแดง อันนี้ก็จะเป็นหัวไฮ่สวนของชาวบ้าน นี่ก็เป็นห้องการ สิได้ไปทางนี้เด้เฮาบัดนี้ ไปยามบุญมีนะ แม่น ไปหาพ่อออกบุญมี มื้อวานก็พ่อออดมาบ่ได้มา ในลูกคนก็บางนึงนะ กลับมาถึง เมือแล้วบ่ เมือพุ่นแหละ มันจะย่างเอาแล้วอาจารย์เอ้ย โดย ย่างเอาแล้วนี่ ฮะ จอดอยู่ลุ่มพุ่นบ่นี่ ปลาอย่าให้มันห่มนะ เออ อันนี้ก็ทางลง ไปก่อนเด้อพ่อใหญ่ นี่ก็ทางลง ทางก็สิเป็นลักษณะนี้แหละ ทางก็ได้ ทางป่าทางดงนี่แหละ ธรรมชาตินี่ก็งามเด้นี่ ธรรมชาติก็งามแท้นี่ เป็นภูผาป่าดง พงไพรสมัยตะกี้ก็บ่มีผู้ใดมาอยู่ดอก เขื่อนไฟฟ้าก็มาตั้ง กับชาวบ้านเขาก็เริ่มทำมาหากินธรรมชาติ ปลูกข้าว ปลูกมันต้น ทางพี้ก็เป็นเขื่อนไฟฟ้า ตอนนี้เขื่อนไฟฟ้าห้วยลำพันหนึ่ง ห้วยลำพันสองกำลังสิไปนี่ เขื่อนไฟฟ้าห้วยลำพันสอง ตัวนี้ห้วยลำพันหนึ่ง ใผอยากมาเที่ยวก็มาโลดเด้อ เมืองท่าแตง แขวงเซกอง บ้านสะถั่วใต้ ทางบ้านสะถั่วใต้ ทางแขวงเซกองพี้เด้อ เดี๋ยวไปฮอดพุ้นจะได้ถ่ายอีกรอบหนึ่ง ฮอดบนเขื่อนไฟฟ้า จะได้ข้ามน้ำไปได้ไปนี่ก็ได้ ข้ามน้ำไปอีก ข้ามห้วยตัวนี้เลย ห้วยตัววังหัน ตัวมันควนลงมานะ ข้ามควน ว่าอยู่พี้มันบ่มีขัวข้ามเลยพี้ ต้นไม้ยังอุดมสมบูรณ์อยู่พุ้น ยังงามแท้นี่ ธรรมชาติอนุรักษ์ไว้ เป็นป่าสงวนแห่งของบ้านอันนี้ ป่าสงวนของบ้านสะถั่วใต้ ทางพุ้นก็แม่นทั้งป่าสงวนทั้งเขื่อนไฟฟ้า ยังธรรมชาติยังดีอยู่ทางพี้ ยังงามเด้ ภูผาปอเพียง ต้นไม้ใบหญ้าก็ยังเขียว